పిత పుత్ర పవిత్ర ఆత్మ నామమున ఆమేన్. ప్రియ సహోదరి సహోదరులారా, ఫాతిమా మాత మహోత్సవం మే 13వ తారీఖున తల్లి శ్రీసభ జరుపుకుంటూ ఉంటుంది. అమితమైన ప్రేమ అమ్మ, అంతులేని అనురాగం అమ్మ, అలుపు పెరుగని ఓర్పు అమ్మ, అద్భుతమైన స్నేహం అమ్మ, అపురూపమైన కావ్యం అమ్మ, అరుదైన రూపం అమ్మ, సర్వమానవాళికై ప్రార్థించు అమ్మ, అందరికీ అమ్మ మన మరియమ్మ. అమ్మ అనే మాటకు అర్థం ఆ అంటే అనురాగం, మా అంటే మమకారం. అమ్మ అంటే అనురాగాన్ని మమకారాన్ని పంచిపెట్టేది తల్లి. ఈనాడు మనమందరం తల్లిని అనేక పేర్లతో పిలుస్తూ ఉన్నాం. గుణదల మాత, ఫాతిమా మాత, లూర్దు మాత, సాగర మాత అని ఎన్నో పేర్లతో మరీ తల్లిని గౌరవిస్తూ ఉన్నాం. 1917 మే 13వ తేదీన నాటికి మొదటి ప్రపంచ యుద్ధం జరుగుతూ ఉంది. అప్పటికే 3 సంవత్సరాలు గడుస్తూ ఉన్నాయి. 80 లక్షల మంది ప్రాణాలు కోల్పోయారు. ఆ సమయంలో పోర్చుగల్ దేశంలో ఫాతిమా అనబడే ఒక చిన్న పట్టణం ఉంది. ఆ పట్టణం వద్ద గొర్రెలు మేపుకొని లూసీ, ఫ్రాన్సిస్, జెసింతా అనే 3 పిల్లలకు దేవుని తల్లి మరియమాత తొలిసారిగా దర్శనమయ్యారు. తపతపాలుగా 6 సార్లు ప్రత్యక్షమవటం విశేషం. పిల్లలకే ఎందుకు కనిపించారు, పెద్దలకు కనిపించవచ్చు కదా అని మనకు సందేహం రావచ్చు. ఆ 3 పిల్లలు కూడా మంచి భక్తిగల కుటుంబానికి చెందినవారు, నిష్కల్మష హృదయులు, లోకజ్ఞానం తెలియనివారు. చిన్నపిల్లలదే పరలోక రాజ్యం అని ప్రభు నుడివినట్లుగా పరలోక విషయాలు వారికే చేయబడ్డాయి. చిన్నపిల్లల విషయం గమనించినట్లయితే వారు చూసినట్లుగా యథావిధిగా ఏమీ దాచకుండా మాట్లాడుతారు. వారు పాపం పుణ్యం తెలియని వారు. ఫాతిమా మాత ఆ చిన్న బిడ్డలు కనబడడం వారిలో ఉన్న అమాయకత్వం కావచ్చు, దేవుడంటే భయము భక్తి కావచ్చు. ఏది ఏమైనప్పటికీ జంకకుండా చెప్పగలిగే సమర్థాన్ని భావించాలి. అన్నిటికంటే మరియ తల్లి దర్శనాన్ని నోచుకున్న పరలోకవాసులు అని గమనించాలి. 6 సార్లు మరియ తల్లి యొక్క దర్శనాన్ని పొందిన ధన్యులు ఫ్రాన్సిస్, లూసీ, జెసింతలు. ఫాతిమా మాత చిన్న బిడ్డలకు ఏం చెప్పారు, ఆమె యొక్క సందేశం ఏమిటి అని గమనించినట్లయితే మొదటి ప్రపంచ యుద్ధం చేత ప్రపంచం చిన్నాభిన్నమవుతుందని ఆమె సందేశంతో ఆవేదన వ్యక్తం చేశారు. మానవులు ఆలోచనల ద్వారా, మాటల ద్వారా, ప్రవర్తన ద్వారా చేస్తున్న వివిధ పాపాలు, అన్యాయాలకు గాను ప్రభు ఎంతో వ్యధ చెందుతున్నారు. ప్రభు హృదయము ఎంతో గాయపడుతూ ఉంది అని తెలియజేశారు. పాపాత్ములు మనసు మార్చుకోవాలి, చేసిన పాపాలకు దుఃఖపడాలి, ప్రాయశ్చిత్తం చేసుకోవాలి అని ఆ తల్లి తమ సందేశంతో మానవాళికి శ్రేయస్సు కోరి హెచ్చరించారు. వీరిని నరకం నుండి రక్షించడమే ఆయమ్మ ప్రత్యేక సందేశ తాత్పర్యం. యేసు నేర్పిన దేవుని ప్రేమ, సోదర ప్రేమ మానవాళి ఆచరించాలని తప్పక చెప్పారు. ఫాతిమా మాత తన దర్శనం ద్వారా జపమాల ఒక ఆయుధంగా వసిగారు. ప్రపంచ శాంతి సమైక్యత కోసం జపమాలను జపించండి, ప్రతిరోజు జపమాలను వల్లించండి, మరువరాదు అని మరీ కోరారు. అలాగే ప్రతి గుర్తు చివరన ఓ నా యేసువా, మా పాపములను మన్నించండి, మమ్ము నరకాగ్ని నుండి కాపాడండి, ఆత్మలన్నిటినీ ముఖ్యంగా అత్యవసరమైన వాటిని మోక్షంలో చేర్చుకొనండి అని ఈ ప్రార్థన కూడా వల్లించమని కోరారు. 1913 మే నెల 13వ తారీఖు నుండి అక్టోబర్ 13వ తారీఖు వరకు ఆ 3 చిన్న బిడ్డలకు చివరిసారిగా ప్రత్యక్షమై, నేనే జపమాల మాతను, మానవాళి చేస్తున్న పాపాల కోసం ప్రాయశ్చిత్తం పొందాలి అడిగేందుకే నేను ఇచ్చటికి వచ్చాను. మనుషులు తమ పాపాలతో ఎప్పటికే ప్రభువును అనేక రకాలుగా హింసించారు అని తమ కడపటి దర్శనంలో దేవమాత తమ మనోవ్యధను వ్యక్తం చేశారు. జపమాల ఎప్పుడు, ఎక్కడ ప్రారంభమైంది,
ఎందుకు జపమాలను జపించాలి అని చాలామందికి అర్థం కాకపోవచ్చు. మొట్టమొదటిగా ఈ జపమాలను పరిశుద్ధ మరియమ్మ గారు 13వ శతాబ్దంలో జీవించిన పునీత డొమినిక్ గారికి వెల్లడించారు. అన్ని భక్తి మార్గాల్లో జపమాల ఒక భక్తి గల అందమైన మధురమైన భక్తి మార్గం. క్రైస్తవ విశ్వాసం సంక్షిప్తమే ఈ జపమాల. ఈ విశ్వాసాన్ని తన హృదయము నిండా తన మనస్సు నిండా నింపుకున్న వారిని మరియమాత ద్వారా యేసు ప్రభుని చేరాలనేది ఈ జపమాల. మన బలిమి ఈ జపమాల ప్రార్థన. మరియ తల్లికి దగ్గర కావటానికి బంగారు బాట. జపమాలను ఏ విధంగా జపించాలి అని కొందరికి అనుమానంతో కూడిన సందేహాలు అనేకం వస్తూ ఉన్నాయి. మనం మరియ తల్లిని ప్రేమిస్తూ ఉన్నాం, ఆమెను గౌరవిస్తూ ఉన్నాం అంటే అనుదినం మనం జపమాలను చెప్పాలి. మన ప్రేమకు పరీక్ష జపమాల మాత్రమే. జపమాల ప్రార్థన చాలా సులువైంది. ఈ ప్రార్థన చేసేటప్పుడు మన పెదాలు కదులుతూ ఉంటాయి. అలవాట్లో పొరపాటుగా పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత అంటూ ప్రార్థన వల్లిస్తూనే ఉంటాం, కానీ మనసు ఎటో విహరిస్తూ ఉంటుంది. ఆ విధంగా కాకుండా జపమాలను భక్తితో జపించాలి. పునీత అల్ఫోన్స్ లెగోరి గారు ఈ విధంగా అంటున్నారు, జపమాల భక్తి ప్రపంచానికి అపరిమితమైన మేలులను అందించింది. ఎంతోమంది పాపము నుండి విమోచింపబడ్డారు, పరిశుద్ధ జీవితం గాడిన పడ్డారు, మంచి మరణంతో సత్కరింపబడ్డారు అని జపమాలను హృదయపూర్వకంగా మనస్సు కలిగి చెప్పాలి అని అనేక రకాలుగా వివరించారు.